तेरे कल में हूँ आज मैं हूँ, मैं तेरी सांसों के साज में हूँ। आंखें झुका के सुन ले मुझे तो, मैं तेरे दिल की आवाज में हूँ। तू हौसला है, तू है इरादा, आधी मैं तुझ में, मुझ में तो आधा। टूटू न मैं भी, टूटे न तू भी, मैं तेरा सपना, तू मेरा वादा। हाय मैं मर ही जाऊं जो तुझको ना पाऊं, बातों में तेरी मैं रातें बिताऊं। होठों पे लम्हा लम्हा है नाम तेरा है, तुझको ही गाऊं मैं, तुझको पुकारूं। सैयारा तो बदला नहीं है, मौसम जरा सा रूठ। তাছাড়া ঘরে মেহমানের সাথে কেমন বিহেভ করে? তো কি করবো? তোমার মতো কোলে নিয়ে বসে থাকবো? ডোন্ট ক্রস ইউর লিমিট। ভদ্রভাবে কথা বলো। ভদ্রভাবে কেন? কোনোভাবেই কথা বলার কোনো রুচি নেই তোমার সাথে আমার। ছি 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 ছি। এই সময় বাসায় এসে এরকম একটা দৃশ্য দেখতে হবে আমি ভাবতেও পারছি না, ভাবতেই লজ্জা লাগছে। তুর্য, ভাইয়াকে নিয়ে কোনো বাজে কথা বলবে না। উনি একজন সরল মানুষ, বাসায় এসেছিল, গল্প করছিল। কথায় কথায় উনি বললেন উনি হাত দেখতে জানেন, তাই আমি হাতটা দেখিয়েছিলাম। হাত কেন? তোমার যা